హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా 415 డిఏ బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్గా ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిస్కోకుండా చూడండి. ఒకవేళ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవడానికి అయితే ట్రై చేయండి. ఎందుకంటే ఈ యొక్క వెహికల్ అయితే చాలా తక్కువ ప్రైస్కి అయితే వస్తుందన్నమాట. మోడల్, ప్రైస్, లొకేషన్ డీటెయిల్స్ అనేది ఈ వీడియోలో అయితే చెప్తాను. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి తీసుకోవడానికి అయితే ట్రై చేయండి. ఎందుకంటే మీకోసం మంచి వెహికల్స్ తీసుకొస్తున్నప్పుడు మీరు కూడా ప్రతి ఒక్కరు అయితే ఆ వీడియో అనేది చూసినాక మీకు నచ్చితేనే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ యొక్క మోడల్, ప్రైస్, లొకేషన్ డీటెయిల్స్ అన్నీ ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిస్ కాకుండా చూడండి. ఓన్లీ ఇంజిన్ మాత్రమే అమ్ముతున్నారన్నమాట. ఇంజిన్ మాత్రమే అమ్ముతున్నారు, అంటే ట్రాక్టర్ మాత్రమే అమ్ముతున్నారు. పూర్తిగా చూసి వెళ్ళి చెక్ చేసుకోండి. వెహికల్ వచ్చేసి మహీంద్రా 415 డిఏ బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్ చూసుకుంటే 2018లో అయితే తీసుకున్నారనమాట. 2018 మోడలు. ఆల్మోస్ట్ ఒక 5 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 5 సంవత్సరాలు వెనకమాల బండి అనమాట. హెచ్పి చూసుకుంటే ఇది 40 హెచ్పి అయితే వస్తుంది. వెహికల్ వచ్చేసి ఇంజిన్ కూడా గేర్ బాక్స్ కానీ, స్టీరింగ్ కానీ, బ్యాటరీ కానీ అన్ని టోటల్ వర్కింగ్ కండిషన్ అని ఓనర్ అయితే చెప్తున్నారన్నమాట. ఎవరైనా ఈ యొక్క వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు అయితే ఒకసారి అయితే నేను చెప్పే లొకేషన్ దగ్గరికి అయితే వెళ్ళండి. వెహికల్ వచ్చేసి ఇది తెలంగాణలో మహబూబా నగరంలో అయితే ఉందన్నమాట. మహబూబా నగరం డిస్టిక్లో ఈ యొక్క వెహికల్ అయితే ఉంది. తెలంగాణలో ఉన్న వాళ్ళు కానీ, లేదా నేను చెప్పిన ఈ యొక్క లొకేషన్ మహబూబా నగరం డిస్టిక్లో కానీ ఉన్న వాళ్ళు ఒకసారి వాళ్ళతో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి. చుట్టుపక్కల ఉన్న వాళ్ళైతే డైరెక్ట్గా లొకేషన్ దగ్గరికి వెళ్ళండి. అలాగే దూరం నుంచి వెహికల్ తీసుకోవాలనుకున్న వాళ్ళైతే ఒకసారి వాళ్ళతో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి. ఎందుకంటే మీరున్న లొకేషన్లో కానీ వేరే లొకేషన్ నుంచి కానీ రావాలంటే ఓనర్ ఉంటారో కనుక్కున్నాక మీరైతే వెళ్ళి చెక్ చేసుకోండి. ఓకేనా. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్ అని ఓనర్ అయితే చెప్తున్నారన్నమాట. వెహికల్ అయితే ఎలాంటి ప్రాబ్లం అయితే లేదని అయితే చెప్తున్నారు. అలాగే వెహికల్ యొక్క ప్రైస్ చూసుకుంటే మనకి 3,50,000 అయితే చెప్తున్నారన్నమాట. 3,50,000 ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదనమాట. ఎవరైనా ఈ యొక్క వెహికల్ తీసుకోవాలనుకున్న వాళ్ళైతే ఓనర్తో మాట్లాడుకొని తర్వాత వెళ్ళి చెక్ చేసుకోండి. 3,50,000 ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు. మీరు మాట్లాడుకునే దాన్ని బట్టి కూడా అయితే ఉంటుందన్నమాట వెహికల్ అనేది. ఎవరన్నా తీసుకునే వాళ్ళు ఉంటే ఈ యొక్క లొకేషన్కి అయితే వెళ్ళి చెక్ చేసుకోండి. 3,50,000 ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు. కూర్చొని మాట్లాడుకోండి. కొద్దిగా అటు ఇటు తగ్గడం జరుగుతుందన్నమాట ఈ యొక్క వెహికల్ యొక్క ప్రైస్ అనేది. ఓకేనా. ఇది ఫ్రెండ్స్ చెప్పాలనుకున్నది. అలాగే మన ఛానల్ కానీ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయడం వల్ల నేను ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది తీసుకొస్తూ ఉంటాను అనమాట. మీరు ఆ యొక్క వెహికల్స్ అనేది మిస్ కాకుండా అయితే చూడడం జరుగుతుంది మన ఛానల్లో. మీరు డైలీ ఫాలో అయ్యే ప్రతి ఒక్కరు కూడా వీడియోస్ అనేది చూసి వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తీసుకోండి. అలాగే మీ దగ్గర ఉన్న వెహికల్స్ కూడా, ఇప్పుడు మీ దగ్గర ఒక మహీంద్రా వెహికల్ కానీ, స్వరాజ్ కానీ, జాండీర్ కానీ, మీ దగ్గర ఎన్ని వెహికల్ ఉన్నా సరే ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. మన ఛానల్లో కూడా మీ యొక్క వెహికల్ అనేది ప్రకటించడం జరుగుతుంది. చూసిన వాళ్ళు లొకేషన్ దగ్గరలో ఉంటే మీ దగ్గరికి వచ్చి వెహికల్ అనేది తీసుకోవడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాను.